괴짝의 저주. 옛날 조선의 깊은 산속, 하늘을 가릴 듯한 나무들 사이로 작은 마을 칠봉촌이 있었습니다. 봄이면 산버지 흐드러지고 가을이면 단풍이 붉게 물드는 곳. 그곳엔 다정한 사람들과 느린 시간이 머무는 곳이었지요. 그러나 어느 해 그 평온이 깨졌습니다. 긴 흉년과 거친 바람, 가뭄이 이어졌습니다. 쌀독은 비어가고 아이들의 웃음소리도 점점 잦아들었습니다. 그날도 마을 사람들은 굶주림을 견디기 위해 산을 올랐습니다. 그들 가운데 가난한 농부 서춘석이 있었습니다. 춘석은 거친 숨을 몰아쉬며 집신을 끌고 무겁게 산길을 오르고 있었습니다. 허허, 이놈의 산길도 사람 마음처럼 만만치 않구나. 발밑은 질척였고 집신은 지늘게 빠져 무거웠습니다. 춘석은 고개를 숙인 채 천천히 발을 옮겼습니다. 문득 아들의 얼굴이 떠올랐습니다. 빛바랜 저고리를 입고 작은 손으로 춘석의 옷자락을 움켜쥐던 아이. 아버지, 배고파요. 그 떨리는 목소리와 눈망울이 마음 한구석을 핥히었습니다. 또 한 장면, 마지막 남은 쌀 서마를 쥐고 울던 아내의 손. 춘석은 눈을 감았습니다. 다시는 그런 얼굴을 보고 싶지 않았습니다. 한참을 오르던 춘석은 문득 걸음을 멈추었습니다. 바위 틈 사이 수상한 무언가가 눈에 들어왔던 것이지요. 검게 빛나는 괴짝. 오칠이 반들거리며 묵직한 존재감을 뿜어내고 있었습니다. 춘석은 조심스럽게 다가갔습니다. 손끝으로 괴짝을 더듬자 차디찬 감촉이 손바닥을 타고 전해졌습니다. 이런 곳에 누가 이런 걸 두었단 말인가? 춘석은 주위를 둘러보았습니다. 산은 고요했고 바람조차 숨을 죽인 듯했습니다. 춘석은 괴짝 앞에 무릎을 꿇었습니다. 쇠못으로 단단히 봉해진 뚜껑. 오래된 나무의 결이 손끝에 느껴졌습니다. 하늘이 내게 내린 은총일까? 아니면 시험일까? 가슴 속에서 갈등이 일었습니다. 굶주린 가족들의 얼굴이 스쳐 지나갔습니다. 텅 빈 곳간 눈물로 얼룩진 아내의 얼굴. 하늘이 내려준 것이라 믿자. 지금이 아니면 기회는 다시 오지 않겠지. 춘석은 쇠못을 움켜쥐었습니다. 힘껏 당기자 오래된 나무가 삐걱이며 숨을 토해냈습니다. 괴짝이 열렸습니다. 그 안에는 곱게 비단으로 쌓인 작은 주머니 하나가 놓여 있었습니다. 서툰 손길로 주머니를 풀자 쌀알처럼 반짝이는 은전이 우수수 쏟아져 나왔습니다. 은전이로구나. 춘석은 한참 동안 말없이 그 광경을 바라보았습니다. 기쁨과 두려움 그리고 알 수 없는 죄책감이 가슴 깊은 곳에서 조용히 일렁였습니다. 그러나 춘석은 주저하지 않았습니다. 조심스레 은전 주머니를 품에 숨기고 무거운 발걸음으로 산길을 내려가기 시작했습니다. 그날 춘석은 알지 못했습니다. 그 작은 괴짝이 자신의 삶을 얼마나 무겁게 짓누르게 될지. 은전이 춘석의 손에 들어온 날 마을엔 작은 변화의 바람이 불기 시작했습니다. 그날 저녁 춘석의 집안에는 오랜만에 따스한 웃음이 번졌습니다. 아내는 새로 들인 솥단지를 부엌에 걸며 자꾸만 입가에 번지는 미소를 감추지 못했습니다. 아이들은 김이 모락모락 나는 밥을 받아들고 서로를 바라보다 깔깔 웃음을 터뜨렸습니다. 아버지, 고구마밥이다. 작은 아들이 한박 웃음을 터뜨렸고 춘석은 말없이 그 모습을 바라보다 모처럼 입가에 미소를 지었습니다. 그날 저녁 춘석의 집안에는 오랜만에 따스한 온기가 가득했습니다. 그러나 그날 밤 춘석은 잠을 이루지 못했습니다. 눈을 감으면 떠오르는 광경이 있었습니다. 얇은 저고리 밖으로 드러난 아이들의 앙상한 손목. 미소를 짓던 아내는 기침을 참기 위해 조심스레 고개를 돌리곤 했습니다. 웃음은 따뜻했지만 춘석은 알고 있었습니다. 이 작은 행복은
언제든 바람처럼 사라질 수 있다는 것을. 이번에는 이 웃음을 오래 지켜주고 싶다. 춘석은 가슴 깊이 조용히 다짐했습니다. 그리고 춘석의 곳간은 텅 비어 있던 자리에 조심스럽게 쌀자루를 채워 넣기 시작했습니다. 허름한 옷을 벗고 비단 섞인 도포를 장만했습니다. 마을 사람들은 처음엔 놀라워했습니다. 춘석이네, 요즘 살림이 넉넉해졌다지? 흉년에도 쌀독이 빈 적이 없다더라. 가난했던 춘석은 이제 손님을 맞는 법을 배우기 시작했습니다. 어깨를 쫙 펴고 마을 사람들의 시선을 가끔 유쾌하게 받아넘기기도 했습니다. 그러나 사람들의 마른 시간이 지날수록 달라졌습니다. 어디서 그 돈이 났는지는 아무도 모르잖아. 운이 좋았다고? 설마? 질투와 시기의 기운은 숨은 불처럼 천천히 퍼져나갔습니다. 춘석은 그걸 모른 척했습니다. 아니, 애써 모른 척하려 했습니다. 밤이 찾아오고 집안이 고요해지면 춘석은 괴짝을 꺼내어 조심스럽게 열었습니다. 그곳에는 여전히 곱게 쌓인 은전 주머니가 남아 있었습니다. 춘석은 은전 하나를 손에 올려 가만히 바라보았습니다. 조금만 더 있으면 내 가족을, 내 삶을 완전히 바꿀 수 있을 텐데. 그 마음은 밤마다 자라났습니다. 처음엔 오직 식구들을 위해서였습니다. 굶주렸던 날들을 지우고 다시 웃게 해주고 싶었습니다. 그러나 시간이 흐르면서 춘석은 조금씩 변해갔습니다. 언제부턴가 웃음은 사라지고 괴짝을 열어보는 일만이 그의 하루가 되어버렸습니다. 사람들이 나를 우습게 봐선 안 돼. 나도 저 위에 설 수 있어야 해. 춘석은 마음속으로 그렇게 중얼거렸습니다. 어느새 춘석은 마을 이장이 오가는 길목을 지켜보며 이마를 좁게 찡그리곤 했습니다. 잔치 때마다 아이들에게 과일을 나누어 주고 몇몇 이웃에게 은전을 쥐어주었습니다. 사람들은 처음에는 진심으로 고개를 끄덕이며 칭찬했습니다. 이 어려운 시절에 참으로 마음이 큰 사람이야. 춘석이 덕분에 우리 아이들이 웃는다네. 마을에는 오랜만에 훈훈한 기운이 돌았습니다. 그러나 시간이 지나면서 춘석은 나눠주는 손길보다 사람들의 시선을 더 의식하게 되었습니다. 아이들에게 과일을 쥐어줄 때면 어깨를 펴고 주위를 둘러보았습니다. 은전을 건네며 지은 미소에는 알 수 없는 우쭐함이 서려 있었습니다. 사람들은 여전히 웃었지만 그 눈빛은 서서히 식어갔습니다. 흉년이 이어지는 동안 유독 춘석만 살림이 넉넉했던 것을 모두가 알고 있었습니다. 어느새 마을 어귀에는 수군거림이 퍼지기 시작했습니다. 많이 가진 놈일수록 많이 잃기 쉬운 법이지. 누군가 낮게 중얼거렸습니다. 춘석은 그 말에 쓴웃음을 지었습니다. 그러면서도 은전 주머니를 가슴 깊숙이 감추었습니다. 춘석이 괴짝에 집착하며 이상한 꿈을 꾸는 날이 많아졌습니다. 괴짝이 스스로 커지고 어둠 속에서 춘석을 부르는 듯한 목소리가 들려오는 꿈. 그날 밤도 어김없이 춘석은 꿈을 꾸었습니다. 꿈속에서 괴짝은 더욱 검게, 더욱 거대하게 부풀어 있었습니다. 더 가져라. 더 올라가라. 이 마을은 내 것이어야 한다. 춘석은 땀에 젖어 눈을 떴습니다. 그래, 이제 물러설 수 없다. 그렇게 춘석의 욕망은 은전보다 빠르게 자라나고 있었습니다. 춘석의 집곳간에는 여전히 쌀이 가득했습니다. 새로 들인 소는 윤기가 돌았고 아이들은 따뜻한 옷을 입고 뛰어다녔습니다. 겉으로는 모든 것이 평온해 보였습니다. 그러나 춘석의 가슴 속에는 알 수 없는 허기가 서서히 번지고 있었습니다. 왜 이리 허전한 거지? 사람들의 눈빛은 달라져 있었습니다. 처음엔 칭찬과 부러움이었지만 이제는 경계와 시기가 짙게 드리워져 있었습니다. 길을 가다 마주쳐도 웃으며 인사하는 이는 드물었습니다. 춘석은 그 눈빛이 싫었습니다.
그들이 자신의 뒤에서 손가락질을 하는 것만 같았습니다. 결국 가진 자는 언제나 미움받는 법이지. 그러던 어느 날 가난한 이웃 하나가 춘석의 집을 찾아왔습니다. 춘석이 형님, 아이 둘이 며칠째 밥을 못 먹고 있습니다. 쌀 한 드만 나눠주실 수 없겠습니까? 문을 닫고 돌아서려던 순간 어린 시절의 기억이 아련히 떠올랐습니다. 여름날 강가에서 함께 물장구를 치며 깔깔 웃던 두 소년. 맨발로 논두렁을 뛰어다니며 가진 것 하나 없어도 웃음만은 넘치던 시절의 친구이기도 했습니다. 춘석은 잠시 그 따뜻한 기억에 가슴이 저려왔습니다. 그러나 이내 얼어붙은 마음을 다잡았습니다. 춘석은 그를 한참 동안 바라보다 천천히 고개를 저었습니다. 내 쌀은 내 식구를 위해 남겨둔 것이오. 남 좋은 일 하려고 모은 게 아니야. 이웃은 아무 말 없이 고개를 숙이고 돌아갔습니다. 그 뒷모습이 유난히 작고 쓸쓸해 보였지만 춘석은 눈길을 거두었습니다. 그날 밤 춘석은 궤짝 앞에 앉아 있었습니다. 은전은 여전히 반짝이고 있었지만 그 빛은 어딘가 탁하고 흐릿해 보였습니다. 그리고 낮고 길게 울리는 목소리가 들려왔습니다. 그 누구도 믿지 마라. 내 곁에 남은 것은 나뿐이다. 춘석은 그 목소리에 눈을 감았습니다. 차디찬 어둠 속에서 자신이 홀로 서 있다는 것을 실감했습니다. 시간이 지날수록 춘석의 심장은 더딘 박자로 뛰었습니다. 먹어도 입어도 쌓아도 허기는 채워지지 않았습니다. 마을에서는 이방이 나서서 굶주린 사람들에게 쌀을 나눠줄 방도를 의논하기 시작했습니다. 하지만 춘석은 참석하지 않았습니다. 그저 담 너머로 마을 사람들을 내려다볼 뿐이었습니다. 나 없이도 잘 돌아가는구나. 마을 사람들은 더 이상 춘석을 찾지 않았고 아이들은 그의 집 앞을 돌아 멀리 돌아갔습니다. 어느덧 춘석의 마당에는 발자국조차 남지 않았습니다. 춘석은 홀로 궤짝을 끌어안고 중얼거렸습니다. 모든 것을 가졌건만 어째서 이리도 외로운가? 궤짝은 아무 말이 없었습니다. 그저 묵묵히 어두운 빛으로 춘석을 끌어당기고 있을 뿐이었습니다. 여름이 지나고 산에는 서늘한 기운이 내려앉기 시작했습니다. 햇살은 짧아지고 바람 끝에는 먼지 섞인 냄새가 감돌았습니다. 어느 저녁 춘석은 궤짝 앞에 앉아 궤짝을 열어보았습니다. 그러나 이번엔 눈앞에 은전 대신 이상한 광경이 펼쳐졌습니다. 궤짝 안에는 썩은 곡식더미와 부서진 뼈 조각들이 얽혀 있었습니다. 악취가 코를 찔렀고 끈적한 어둠이 궤짝 안에서 스멀스멀 피어올랐습니다. 이게 대체 뭐지? 눈을 감았다 떠보았지만 여전히 궤짝 안은 부패한 것들로 가득 차 있었습니다. 춘석은 그제야 깨달았습니다. 이 궤짝이 가져온 것은 은전이 아니라 썩어가는 탐욕과 파멸이었다는 것을. 이것이 다 무슨 소용이란 말인가? 춘석은 궤짝을 안고 천천히 산길을 오르기 시작했습니다. 축축한 흙길, 집신을 붙드는 돌부리, 가끔 울려 퍼지는 까마귀 소리. 춘석은 걸었습니다. 힘겹게 그러나 멈추지 않았습니다. 버드나무 한 그루가 서 있는 외진 언덕. 춘석은 땅을 파기 시작했습니다. 손톱이 부러지고 손바닥에 피가 배어나와도 춘석은 멈추지 않았습니다. 궤짝을 구덩이에 밀어 넣으려는 순간 귓가에 속삭임이 들려왔습니다. 늦었다. 너는 이미 나의 일부다. 춘석은 궤짝을 힘껏 땅속에 던졌습니다. 그리고 떨리는 손으로 흙을 퍼부었습니다. 흙을 모두 덮고 나자 춘석은 무너진 듯 무릎을 꿇었습니다. 가져가라. 내 어리석음도 내 욕망도 모두 가져가라. 하늘은 어둑해졌고 별 하나 없는 검은 밤이 산을 덮었습니다. 춘석은 힘없이 일어섰습니다. 그리고 다시 아무도 없는 산길을 따라 천천히 사라졌습니다. 그날 이후 마을 사람들은 춘석을 다시 볼 수 없었습니다.
가끔 깊은 산 속에서 낡은 도포자락 스치는 소리를 들었다는 이들이 있었을 뿐. 그리고 오래도록 칠봉촌 사람들은 이렇게 말했습니다. 진정 무서운 것은 눈앞의 황금이 아니라 마음속에 자라는 탐욕이지. 그렇게 한 사내의 욕망은 괴짝과 함께 깊은 산 속에 묻혀갔습니다.